จริงๆ วิถีเดิมๆ ของไทบ้านเฮาอยู่ง่ายกินง่าย ติดดิน กินตามมีตามเกิด หาหยังพอได้กิน เพิ่นกะเฮ็ดสู่ลูกสู่หลานกิน แต่แนวกินหลายอย่างกว่าสิหามาได้ มันเมื่อย มันก็เลยกลายเป็นความทรงจำ พอเฮาได้กลับมากิน ก็มักสิคิดฮอดความเก่าคราวหลัง คิดฮอดคนที่เคยป้อนข้าวป้อนน้ำ คิดฮอดคนที่เคยฮ่วมพาข้าว คิดฮอดซุคนที่เคยเลี้ยงดูครับ เฮาบ่ได้มักแนวกินซื่อๆ ดอกครับ จริงๆ แล้วปล่อยให้ร่างกายหิวกินหยังก็แซ่บเบิด แต่ที่เฮามักแนวกินบ้านเฮา เพราะความผูกพัน ความทรงจำ และรสชาติที่เฮาคุ้นเคยครับ เฮาแล่นหนีสิ่งเก่าๆ เดิมๆ ได้ยาก พอปานกันกับที่เฮากำลังหนีออกจากบ้าน เพื่อหาทางกลับบ้านนั่นล่ะครับ เฮาสิหนีไปไกลปานใด ได้กินแนวกินมาหลายเมนูแล้ว ทั้งหรูทั้งถูก แต่สุดท้าย เฮายังมักแนวกินบ้านเฮา มักความเป็นไทบ้าน